네, 연홍TV. 오늘 해볼 게임은 클래시 오브 클랜인데요. 오늘 제가 이 게임에 왜 오게 되었냐면, 바로 이 퀘스트를 완료하기 위해서 왔습니다. 해골 통을 훈련해야 돼요. 지금 승리만 하면 되기 때문에 간단합니다. 여기 집 되게 돈 많죠? 근데 자원을 안에다가 놓는 걱정파인데다가 이 집에는 무서운 쌍둥이 대포가 있습니다. 쌍둥이 대포 진짜 위험합니다. 이렇게 널려있는 배치를 한 사람도 위험합니다. 괜히 또 시선을 돌려가지고 정말로 위험합니다. 임자를 만났습니다. 3, 4, 5, 6, 7 좋아요. 8개 뽑았고 이렇게 얘네들 해골통들 터지죠? 이때부터가 약탈이 시작되는 겁니다. 통 터질 때마다 데미지가 있기 때문에 해골통이 터지면 큰 데미지를 줄 수 있습니다. 얘들 장벽은 잘 부숴가지고 지금 마을 부숴야 합니다. 우리 착한 해골들이 마을을 부수고 있고 우리 나쁜 자이언트 해골들이 지금 방어시설 부수고 있죠. 하지만 해골의 착한 폭탄이 우리를 도와줍니다. 저의 승리. 이런 식으로 이기기만 하면은 되는 것입니다. 금고애라고 금고 다개를 꺼내주고 훈련시킵니다. 한 가지 여기서 얘를 뽑아야 합니다. 공격합니다. 여기 쉬운 집이에요. 1, 2 뽑아주면은 할 수 있습니다. 이런 집은 박격포도 아직 2레벨 아니 3레벨 그쯤 돼가지고 이렇게 전부 다 부숴버릴 수 있습니다. 5렙짜리 집은 간단합니다. 할로윈인 만큼 제가 해골 캐릭터를 많이 쓰려고 하는데 좋은 습관이죠 이거. 100% 갈 수 있을 것 같습니다. 역시 저는 마을 낮은 게 정말 좋아요. 장인의관이 지금 장인의 집이 강하죠. 빠른 해골들이 이걸 부수러 가고 있습니다. 조금 더 빠르게 하려면 분노 마법을 쓰면 되는데 굳이 이런 곳에 마법까지 쓸 필요가 없죠. 운이 안 좋았는지 제가 실수로 자이언트 해골을 부숴버렸습니다. 네, 보석 200개 얻었습니다. 그 다음 이벤트가 자이언트 해골인데 얘 다 뺍니다. 해골통 나쁘고 이렇게만 덱을 짜주면 됩니다. 훈련 완료시키고 이런 집을 털어야 잘 사는데 이런 집은 사람이 못 텁니다. 저 같은 사람은 이런 집을 못 털고 이런 집 진짜 털고 싶은데 못 터는 집입니다.
오, 이거 상당히 강한데 우선 마이 5레벨짜리 찾겠어. 대박인데요, 이 집? 코인 왕. 이런 집을 터는 겁니다. 우선 얘네 자이언트 해골들은 답답하니까 이걸 뽑읍시다. 해골이 살짝 속도가 느려가지고 해골 통으로 빨리빨리 없애는 게 더욱더 간단합니다. 간단하면서 현명한 방법인데 우선 얘들은 계속 공격시설만 때리고 있죠. 우선 지금은 이제 얘네들 다 죽어도 될 겁니다. 왜냐하면은 바로 별을 하나 땄기 때문이죠. 이러면 승리입니다. 얘가 현재 죽을 수가 있기 때문에 얘가 터지면은 난리 납니다. 빨리 얘네들이 박격포를 부숴줘야 합니다. 일단 장벽 뚫었죠? 아처들이 불화살 쏴서 실패. 하지만 어차피 이겼습니다. 보석 주는 거 정말 좋죠, 여러분. 보석 454. 이러면 그냥 군대 1에서 뭐 만든 거라 해도 되고, 여기다 가려면 드디어 바바리안 킹 재건 건축 완료! 드디어 제가 기다리던 바킹이 나왔는데요. 바킹을 고블린에서 한번 써보겠습니다. 바킹을 드디어 얻게 되었는데 이 두 개의 총구 정말 쉬운 스테이지죠? 여기다 바킹 한 마리만 깔아주면은 차력도 세고 공격력도 세고 대단한데요? 오, 머리도 좋고 이거 나쁘지 않습니다. 바킹이 되게 센데요? 오, 아처킹까지 얻으면은 엄청 강해지고 워든까지 얻으면은 대박이 될 겁니다. 이런 정도 장벽은 그냥 세 방에 부숴버리는 대단한 공격력하고 체력도 엄청 높아가지고 대박입니다. 바킹 하나만 써가지고 다 깨고, 치유를 해야 하나요? 아, 치유를 완료해야지 쓸 수 있는 게 바킹이었습니다. 얘 공격력 되게 높고 체력도 높고 공격 대상 지상 이동 속도 16. Very good입니다. Very good. 다만 밤의 전투를 하겠습니다. 밤전도 사실 되게 어렵습니다. 이렇게 아처들 쫙 깔아주면은 멀리서 공격해야만 이길 수 있는 것도 공격하고, 맨 처음에 은신아처들이 2개 정도 부숴놓습니다. 바바리안들도 그만 없애고 아처 자기 동족을 죽이죠. 아처의 적은 쌍둥이 대포. 쌍둥이 대포가 아처의 적입니다.
아처도 머리 쓰고 있죠? 그러나 패배. 어떻게 공격하나 볼까요? 지금 안 뽑고 있습니다. 이상하게. 도대체 무슨 짓을 하려는 건지. 무슨 짓을 하려는 건지 모르겠어서 그냥 나왔는데요. 심심해서 의지의 이유로에 접속해봤습니다. 의지의 이유로는 심심풀이로도 할 수 있고 다용도입니다. 지금 커다란 로크 체력이 1 늘어난 것 같습니다. 아니면 이거 제가 쓰고 있는 이 위자드의 공격력이 1이거나 둘 중 하나일 겁니다. 단검을 쓰고 해머가 공격력은 짱. 그냥 가장 공격이 센 걸로 가는 우측입니다. 공격이 센 거 아니면은 레벨 높은 걸로. 공주를 구해야 하는데 지금 제가 일반 맵을 최근 안 하느라 이만 패턴을 제대로 모르게 되었죠? 이거 유령 맵에서는 얼룩말이 짱입니다. 이거 일반 맵이잖아요? 그래도 짱입니다. 자, 안전빵으로 안전하게 좀 하려고 했더니 그렇다면 최후의 수단 넷박으로 가겠습니다. 네스박스의 로켓은 저를 밟으려고 하는 적들을 없애줍니다. 공주를 구한다. 공주님한테 플레이 비디오는 너무 저는 이만 갑니다.